ބްލައިންޑްފޯލްޑް ރަންއާ ބެހޭ މައުލޫމާތުތައް ތިބޭފުޅުންނާ ހިއްސާކޮށްލުމަށްޓަކާ އަޅުމެންގެ ސްޓޫޑިއޯއިން މި ބައްދަލުކުރާ މިނަހުގަ ފާތިމަތު އިބްރާހިމް އަދި އަޙްމަދު ނަޖީބް ދެބޭފުޅުންނަކީ ޕެރަ ސްޕޯޓްސް ކްލަބްގެ ދެ މެމްބަރު. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ ޕްރޮގްރާމަށް ދެބޭފުޅުންނަށް ވެސް. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން އަޅުމެން ހަމަ މީގެ ކުރިން ވެސް ހަމަ މި ރަންއާ ބެހޭ ބައެއް ކަހަލަ މައުލޫމާތު އަޅުމެންގެ ބެލުންތެރިންނާ ހަމަ ހިއްސާކޮށްލާފަ ވާނެ. ފާތުން އައިސް ވަރަށް ބޮޑަށް އެ ވާހަކަ ކިޔާދީފަ ދިޔަ އެފަހަރު ވެސް. އެހެން ދެން ކޮންމެ އެހެންނަމަވެސް މި އަޅުމެން އިންޓަވިއުގަ ހުރި ސުވާލުތަކަށް ޖެހިލުމުގެ ކުރިއަށް އަޅުމެންގެ ބެލުންތެރިންނަށް ވެސް މި މައުލޫމާތު އިތުރަށް ހަމަ ހިއްސާކޮށްލުމުގެ ގޮތުން މުހިއްމު ރިޕޯޓެއް ވެސް މިވަނީ ތައްޔާރުކުރެވިފަ. އެހެންނަމަވެސް، މި ރިޕޯޓަށް ޖެހިލުމުގެ ކުރިން ކޮންމެސް ވަރަކަށް ހިނގާ ތައާރަފަކަށް ޖެހިލުމަށް މި ރަންއާ ބެހޭ ތައާރަފެއް ކޮންމެސް ވަރަކަށް ދީފަ ކުރިއަށް ދަމާ. ދެއްތޯ ފާތު؟ އާދެ، މި ބްލައިންޑްފޯލްޑް ރަންއަކީ އަޅުމެން މި އާއްމުކޮށް އަޅުމެން މި ދުވާ ގޮތް މީހުންނަށް ދައްކާލުން ނުވަތަ ބްލައިންޑްފޯލްޑް ރަންއަކީ ބްލައިންޑް މީހާ ދުވާއިރުގަ ގައިޑަރސް ގައިޑް ކޮށްދޭ ގޮތަށް މިކަންކަމާ ގުޅޭ ގޮތުން މީހުންނަށް ހޭލުންތެރި ކުރުމުގެ ގޮތުންނާ އަދި އޭގެ އިތުރުން އަޅުމެން މި ގައިޑް ރަނަރސް އިތުރު ކުރުމުގެ ގޮތުން ކުރާ ކަމެއް. ދެން އަޅުމެން ދިވެހިރާއްޖޭގަ ވަރަށް ބައިވަރު ނުކުޅެދުންތެރިކަން ހުރި ފަރާތްތައް ކުޅިވަރުގެ މައިދާނުގަ އުޅޭތީވެ، އެކުދިންނަށް އެބަ ބޭނުންވޭ އެހީތެރިން. އެ އެހީތެރިން ބިލްޑް ކުރުމަށްޓަކާ މިކަން މި ކުރަނީ. އަދި މުޖްތަމަޢުއަށް އެބަ ޖެހޭ މިކަން އިނގެން. އަދި ޕްލަސް އަޅުމެން ބޭނުންވަނީ އަޅުމެން މި ކުރާ އިހުސާސް އެބޭފުޅުން ވެސް ކޮށްލަން. އެހެންވީމަ އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ މީ ވަރަށް ބޮޑު ރަނުގެ ފުރުސަތެކޭ ހުރިހާ ބޭފުޅުންނަށް ވެސް މި އެހީތެރިކަން ފޯރުކޮށްދޭ ގޮތާ މި ބޭނުންކުރާ ޓެކްނިކްތަކާ ކޮބާކަމާ އަނެއް މިސާލަކަށް ނުފެންނަ މީހަކު އެ ވަގުތުކޮޅު އެ ބޭފުޅަކު މި އަނެއްހެން ދިވެހި ބަހުން ބުނާނަމަ ކަނު ބަނދެލާފަ އެ ދުވެލާއިރު އިހުސާސް ކުރެވޭނެ ނޫންތޯ އަޅުގަނޑުމެން މި މުޖްތަމަޢުގަ މިހާރު އުޅޭ ގޮތް. ނަޖީބް، ކޮބާތޯ އަނެ މި ރަންއާ ބެހޭގޮތުން ކޮންމެސް ވަރަކަށް އަޅުމެން ވިދާޅުވެދެއްވަފާނަންތޯ މީގެ މައިގަނޑު މަގްސަދެއް ގޮތުގަ ތި ދެކެނީ ކޮން ކަމެއްތޯ؟ އާދެ، މިފަދަ ފުރުސަތެއްގަ އަޅުގަނޑުމެންނަށް ބައިވެރިވެވޭނެ ފުރުސަތު ދިނީތީ ޝުކުރުވެރިވަން. ހަގީގަތު ބުނާކަންޏާ އަޅުގަނޑު މި މަގުސަދަކީ ވަރަށް ގިނަ ފަރާތްތަކަށް ބްލައިންޑޭ ބުނީމަ އޮޅިފަ މި އޮންނަނީ، ވިސްނިފަ މި އޮންނަނީ އެ ކަނުންނޭ. އޭތި ސާބިތުކޮށްދޭން އަޅުގަނޑުމެން މަސައްކަތް މި ކުރަނީ. ދެންމެ ފާތުންގެ ވާހަކަ ވިދާޅުވި އަޅުގަނޑުމެން ގައުމު ބޭރަށް ރާއްޖެ ތަމްސީލު ކުރުމަށްޓަކާ ބްލައިންޑް ކުދިން އެބަ ފޮނުވާ. އާދެ. ފޮނުވާއިރުގަ މި އޮންނަނީ ގައިޑަކު އެކުދިންނަށް އެހީތެރިކަން ދޭނެ ފަރާތެއް ނުލިބިފަ މި އޮންނަނީ. އެގޮތުން މި މިސާލަކަށް މި ޕްރޮގްރާމްގަ ދެވޭ އިރުގަ މި ދެވެން ޖެހެނީ އަންހެން ކުއްޖެއް ކަމަންޏާ އަންހެން ގައިޑަކު އެބަ ހުރެން ޖެހޭ ވަކިން. އެ ކޮންމެ ކުއްޖަކަށް މި އިންނަނީ ރޫމެއް. އެ ލިބޭ އިރުގަ ދެ އެހީތެރިޔާޔާ އެ ކުއްޖާ އެކީގަ އެއް ރޫމެއް ލިބެން މި ޖެހެނީ. އެހެންވީމަ ފިރިހެނަކާ އަންހެނަކާ އެކީގަ އެއް ރޫމެއް މަނާ ކަމެއް. އިނގޭތޯ؟ އަހަރުމެން ރާއްޖެ ނަމަ އޯކޭ، އެ ތަންމަތި ބަދަލުކޮށްގެން ވެސް އުޅެވިދާނެ. އެކަމަކު މި ތަފާތުތަކެއް އެބަ އާދެ ބޭރު ގައުމުތަކުގަ. އެހެންނަމަވެސް އެކަމަށްޓަކާ ވަކިން ގައިޑުންނެއް ނުލިބޭ. އެހެންވީމަ މިވެސް ރަނުގެ ފުރުސަތެއް އެކަން ތަޖުރިބާ ކޮށްލުމަށްވެސް. ދެން ހަމަ މި އޭގެ ތެރޭގަ މި އަޅުގަނޑުމެންނަކީ ނުކުޅެދުންތެރި ފަރާތްތައް. ކޮންމެ ފަރާތަކުވެސް މި ބުނަނީ، ކޮންމެ ކަމަކަށް ވެސް އެދުނީމަ މި ބުނަނީ އެއީ ނުކުޅެދުންތެރި ފަރާތްތަކެއް އެމީހުންނަށް ކޮންކަމެއް ކުރެވޭނީ. އެހެންވީމަ މިވެސް އޭގެ ތަޖުރިބާ ކޮށްލަން ހަމަ ލިބިގެން ދާނެ ރަނުގެ ފުރުސަތެއް ކަމަށް އަޅުގަނޑު ދެކެން. އާދެ، މި ތި ފާހަގަކުރެއްވި ގޮތަށް ހަމަ މި އަޅުމެން ސަލާމަތުން ތިބޭ އެހެންނުތޯ؟ މީހުންގެ އެހީތެރިކަން ހަމަ ޔަގީނުންވެސް ބޭނުންވާނެ. އެހެންވީމަ ރަނުގެ ފުރުސަތެއް މީ. ދެން މީގަ މިވަނީ ނުފެނި ދުވުން އެހެންނުތޯ؟ އެއީ ހަމަ މި މޫނުމަތީ އެއްޗެއް އަޅައިގެން ކަމަށްވެސް ވެދާނެ، ނޫނިއްޔާ ލޯމަރައިގެން ކަމަށްވެސް ވެދާނެ އެހެންނުތޯ؟ ކިހިނެއްތަ ފާތު؟ އަޅުމެން މި ދެބޭފުޅުން، މިސާލަކަށް ތި ދެބޭފުޅުން ތެރެއިން ކޮންމެސް އެއްބޭފުޅަކު ބްލައިންޑް ފޯލްޑް ކުރައްވާނެ މިސާލަކަށް. އެންމެ ބޮޑަށް ސިފަކޮށްދޭނަމަ އަޅުމެން މި އައި މާސްކު ބޭނުން ކުރަންތޯ ބައެއްފަހަރު ސްލީޕް ކުރާއިރުގަ ލޮލުގަ އަޅުއްވާނުންތޯ؟ އެގޮތަށް އެކަހަލަ މާސްކެއް އެކަކު އަޅުއްވާނެ. އަޅުވާ އަނެއް ބޭފުޅާ ގައިޑް ކުރައްވާނެ. އާދެ. އެހެން ހަމަ މި ފާތު އަޅުމެން ހަމަ މި އިތުރު ސުވާލުތައް އެބަހުރި އަދިވެސް އެހެންނުތޯ؟ އެހެންނަމަވެސް އެ ކުރިން އަޅުމެން ބޭނުންވަނީ އަސްލު އަޅުމެން ބެލުންތެރިންނަށް ވެސް މި ކޮން ކަހަލަ ކަމެއްކަން، ކޮންމެސް ވަރަކަށް ކިހިނެއް ވާކަމެއްކަން ކިޔާލަދޭން. އެހެންވީމަ ރިޕޯޓިން އަޅުމެން ތައްޔާރު ކޮށްލާފަ މިއޮތީ ނުފެނި ދުވުމާ ބެހޭގޮތުން. ދެން މި ބޮޑަށް މި އިބާރާތެއް އިނގޭތޯ ނުފެނި ދުވުން އަޅުމެން ބޭނުންކުރި ކަމުގަ ވިޔަސް މި ވަރަށް ގިނަ ގޮތްގޮތަށް މި ދުވުމުގަ ބައިވެރިވެވޭނެ. އެހެންނަމަވެސް އަޅުމެން މި ރިޕޯޓް ހާއްސަ މި ކޮށްލަނީ މި ކިހިނެއް ވާ ކަމެއްތޯ ބަލާލަން. ލޯމަރައިގެން ނުވަތަ ލޮލުގަ ފޮތިގަނޑެއް އަޅާ ކަނުބަނދެގެން ދުވުމަކީ، ކުރިން ހަމައެކަނި ރަމްޒީ ކަމެއްގެ ގޮތުގަ ނުވަތަ ވަކި ބަޔަކު ކުރާ ކަމެއްގެ ގޮތުގަ ފެނުން ނަމަވެސް، މިއަދު މީ އިންސާނާގެ ކެތްތެރިކަމާ، އިތުބާރާ އަދި މުއާމަލާތްކުރުމުގެ ހުނަރު ދައްކުވާދޭ ވަރަށް ފާހަގަކޮށްލެވޭ ކަމަކަށް ވަނީ ބަދަލުވެފަ. ދުނިޔޭގެ އެކި ކަންކޮޅުތަކުގަ ކުޅިވަރު ކުޅުންތެރިންނާ ދިރާސާ ކުރާ ފަރާތްތަކުން މިހާރު ދަނީ މި ތަފާތު ގޮންޖެހުމުގެ ތެރޭގަ ފޮރުވިފައިވާ ފުން ފިލާވަޅުތައް ބަލައިގަންނަމުން. އެންމެ މަތީ ފަންތީގެ މެރަތަން ދުވުންތަކުން ފެށިގެން ލީޑަރޝިޕް ތަރައްގީ ކުރާ ޕްރޮގްރާމްތަކާ ހަމަޔަށް ލޯމަރައިގެން ދުވުމުގެ ސަބަބުން ގުޅިގެން މަސައްކަތްކުރުމާ، ކަންކަމުގަ ސާބިތުވެ ހުރުމާ އަދި އެންމެން ބައިވެރިކުރުމުގެ މުހިއްމުކަން މުޖްތަމަޢަށް ދަނީ އާ ގޮތަކަށް ބަޔާންކޮށްދެމުން. މި ދާއިރާއިން ފެންނަ އެންމެ އުއްމީދީ އެއް ކުރިއެރުމަކީ ލޮލަށް ފެނުމުން މަޙްރޫމްވެފައިވާ މެރަތަން ދުވުންތެރިން ހޯދަމުންދާ އާދަޔާ ޚިލާފް ކާމިޔާބީތައް. ހެންރީ ވަންޔޮއިކޭ ފަދަ ދުވުންތެރިންނާ ޕެރަލިމްޕިކްގެ T11 ކެޓަގަރީގަ ވާދަކުރާ ޒަމާނީ ކުޅުންތެރިން ވަނީ 2 ގަޑިއިރާ 35 މިނެޓަށް ވުރެ ކުރު ވަގުތެއްގެ ތެރޭގަ މެރަތަން ފުރިހަމަކޮށްފަ. މިއީ ލޮލަށް ފެންނަ އާދައިގެ ގިނަ ދުވުންތެރިންނަށް ވުރެ ވެސް އަވަސް ވަގުތެއް. މިކަމުން ސާބިތުވަނީ ޖިސްމާނީ ނުކުޅެދުންތެރިކަމަކީ ކުޅިވަރުގެ ހުނަރުވެރިކަން މިންކުރެވޭނެ މިންގަނޑެއް ނޫންކަން. މި ދުވުންތެރިން ދުވަނީ މަގުދައްކާދޭ މީހެއްގެ އެހީތެރިކަމާއެކު މުޅި ދުވުމުގަ ވެސް މުއާމަލާތްކުރުމާ، ހަރަކާތްތަކުގެ ރިދަމާ އަދި އިތުބާރަށް ފުރިހަމަޔަށް ބަރޯސާވެގެން. އެމީހުންގެ މި ކާމިޔާބީތަކުން ދޭހަވަނީ ކުޅިވަރުގަ ކާމިޔާބު ހޯދުމަކީ ހަމައެކަނި ޖިސްމާނީ ބާރުގެ މައްޗަށް ބިނާވާ ކަމެއް ނޫންކަމާ، އެއީ ނަފްސާނީ ހިތްވަރާ، އަޒުމާ އަދި ބައިވެރިޔާޔާ އޮންނަ ގުޅުމުގެ މައްޗަށް ބިނާވާ ކަމެއް ކަމަށް. ފަހަކަށް އައިސް ލޯމަރައިގެން ކެތްތެރިކަން އިމްތިހާނު ކުރުމުގެ ގޮންޖެހުންތަކުން އިންސާނުންގެ ކުޅަދާނަކަން ވަނީ އިތުރު ހަރުފަތަކަށް ގެންގޮސްފަ. 2026 ވަނަ އަހަރުގެ ކުރީކޮޅު 24 ގަޑިއިރުގެ ތެރޭގަ ލޯމަރައިގެން އެންމެ ދުރަށް ދުވުން މި ރެކޯޑް ހެދުމަށް ކުރެވުނު މަސައްކަތުގަ ބައިވެރިން ވަނީ 130 ކިލޯމީޓަރަށް ވުރެ ދުރަށް ދުވެފަ. މިފަދަ ގޮންޖެހުމެއް ފުރިހަމަ ކުރުމަށްޓަކާ އާދަޔާ ޚިލާފް ނަފްސާނީ ވަރުގަދަކަމަކާ އަޚްލާގީ ހިތްވަރެއް ބޭނުންވޭ. ލޮލަށް ނުފެނި އެހާ ގިނަ ވަގުތު ދުވުމަކީ ފުރިހަމަ ސަމާލުކަމާ މަގުދައްކާދޭ ފަރާތަށް މުޅިން ބަރޯސާވާން ޖެހޭ ކަމެއް. ކޮންމެ ފިޔަވަޅަކީ ކެރުމާ އަމިއްލަ ނަފްސަށް އޮންނަ އިތުބާރުގެ އިމްތިހާނެއް. މިފަދަ ހަރަކާތްތަކުން ހާމަވަނީ އެހެން މީހުންނަށް އިތުބާރު ކުރަން ދަސްކޮށް، ބިރުވެރިކަން ފަހަނައަޅާ ދިޔުމުން އިންސާނާގެ ސިކުނޑިއާ ހަށިގަނޑު ކަންކަމަށް ހޭނުމުގެ ހުރި އާދަޔާ ޚިލާފް ޤާބިލްކަން. ކުޅިވަރުގެ އިތުރުން ލޯމަރައިގެން ދުވުމަކީ ވަޒީފާގެ މާހައުލާ ލީޑަރޝިޕް ތަރައްގީ ކުރުމުގަ ބޭނުންކުރެވޭ ވަރުގަދަ ތަމްރީން ވަސީލަތެއްގެ ގޮތުގަ މިހާރު ވަނީ ބަލައިގެންފަ. ގިނަ މުއައްސަސާތަކުން މިހާރު ދަނީ ލީޑަރޝިޕް ސިފަތަކާ ޓީމެއްގެ ގޮތުގަ މަސައްކަތްކުރުމުގެ ހުނަރު ވަޒަންކުރުމަށް ލޯމަރައިގެން ދުވުމުގެ ފަރިތަކުރުންތައް ބޭނުންކުރަމުން. މި ހަރަކާތުން ދަސްވާ އެންމެ މުހިއްމު އެއް ފިލާވަޅަކީ އަމިއްލަ ނަފްސު އެހެން މީހެއްގެ ބާރުގެ ދަށަށް ދޫކޮށްލުން. ހުރިހާ ކަމެއް ކޮންޓްރޯލް ކުރަން އާދަވެފައިވާ ލީޑަރުން އެ ކޮންޓްރޯލް ދޫކޮށްލާ މަގުދައްކާދޭ މީހާޔަށް ފުރިހަމައަށް އިތުބާރު ކުރަންޖެހޭ. މި ތަޖުރިބާގެ ސަބަބުން މަޑުމޮޅިކަން ދަސްވުމާ، ކާމިޔާބީ ހޯދުމުގަ އެކަކު އަނެކަކަށް އެހީތެރިވުމުގެ މުހިއްމުކަން ހާމަވޭ. ލޯމަރައިގެން ދުވުމުން ލިބޭ އަނެއް އަގުހުރި ފިލާވަޅަކީ ސާފު އަދި ސީދާ މުއާމަލާތްކުރުމުގެ ބޭނުންތެރިކަން. އާދައިގެ ހާލަތްތަކުގަ މީހުން އާއްމުކޮށް ބޭނުންކުރަނީ ބަލައިގެން އުޅޭ ނުވަތަ ސަމާލުވޭ ފަދަ ފުޅާ މާނަ އެކުލެވޭ ބަސްތައް. ނަމަވެސް، ދުވާ މީހާއަށް ނުފެންނަ ހާލަތުގަ މިފަދަ ބަސްތަކުގެ އެއްވެސް މާނައެއް ނޯވޭ. އޭގެ ބަދަލުގަ މަގުދައްކާދޭ މީހާ މުއާމަލާތް ކުރަންޖެހޭނީ ވަރަށް ސީދާކޮށް އަދި ސާފުކޮށް. މިސާލަކަށް، މިހާރު 4 އިންޗި އުސް ފިޔަވަޅެއް އަޅާ، ނުވަތަ ކުޑަކޮށް ވާތަށް އެނބުރޭ ފަދަ އިރުޝާދުތައް. މިފަދަ ސީދާ މުއާމަލާތްތަކުގެ ސަބަބުން އޮޅުންބޮޅުން ކުޑަވެ، ކަންކަން ދެނެގަތުމަށް ފަސޭހަވޭ. މީ ވަޒީފާގެ މާހައުލަށާ ލީޑަރޝިޕަށް ވަރަށް މުހިއްމު ހުނަރެއް. މީގެ އިތުރުން ލޯމަރައިގެން ދުވުމުގެ ސަބަބުން އެންމެން ބައިވެރިކުރުމުގެ ރޫހު ވަރުގަދަވޭ. މީގެ ކުރިން މުޖްތަމަޢުން ނުކުޅެދުންތެރިކަން ހުންނަ މީހުންނާ މެދު ދެކެމުން އައީ އެހީތެރިކަމަށް ނުވަތަ ހަމްދަރުދީއަށް ބޭނުންވާ ބައެއްގެ ގޮތުގަ. ނަމަވެސް، ލޯމަރައިގެން ދުވުމުގެ ސަބަބުން މި ވިސްނުން މުޅިން ބަދަލުވެގެންދޭ. މީ އެކަކު އަނެކަކަށް ބަރޯސާވުމުގެ ބަދަލުގަ ދެމީހުން ގުޅިގެން ކުރާ މަސައްކަތެއްކަން ހާމަވޭ. ދުވާ މީހާޔާ މަގުދައްކާދޭ މީހާޔާ ދެމެދު އޮންނަނީ ހަމަހަމަ ގުޅުމެއް. މި ބަދަލުގެ ސަބަބުން ލޮލަށް ފެނުމުން މަޙްރޫމް ވެފައިވާ ކުޅިވަރު ކުޅުންތެރިންގެ ހުރި ގޮންޖެހުންތަކަށް އެކަނި ބެލުމުގެ ބަދަލުގަ އެމީހުންގެ ޤާބިލްކަމާ، ހުނަރުވެރިކަމާ އަދި ކާމިޔާބީތަކުގެ އަގު ވަޒަން ކުރުމަށް މުޖްތަމަޢުން ހިތްވަރު ލިބޭ. ލޯމަރައިގެން ދުވުމަކީ ހަމައެކަނި ކުޅިވަރު ހަރަކާތަކަށްވުރެ މާ ފުން މާނައެއް އެކުލެވޭ ކަމެއް. އެއީ އިތުބާރާ، ސާބިތުކަމާ، މުއާމަލާތްކުރުމާ އަދި އެންމެން ބައިވެރިކުރުމުގެ ވަރުގަދަ ރަމްޒެއް. މަތީ ފަންތީގެ ކުޅުންތެރިންގެ ކާމިޔާބީތަކާ ގޮންޖެހުންތަކުގަ ދައްކުވާދޭ ކެތްތެރިކަމާ އަދި ލީޑަރޝިޕް ތަރައްގީ ކުރުމުގަ މިކަން ބޭނުންކުރަމުންދާ ދިޔުމުން މިއަދުގެ މުޖްތަމަޢުގަ މިކަމުގެ މުހިއްމުކަން ހާމަވޭ. މިކަމުގަ ގިނަ ބަޔަކު ބައިވެރިވަމުންދާ ވަރަކަށް ގުޅިގެން މަސައްކަތް ކުރުމާ އިންސާނާގެ ހުރި ޤާބިލްކަމާމެދު އާ ގޮތަކަށް ވިސްނުމަށް ފަރުދުންނަށާ މުއައްސަސާތަކަށް ދަނީ ހިތްވަރު ލިބެމުން. ވަރަށް ހިތްވަރު ލިބޭ، ވަރަށް މުހިއްމު ހާއްސަ ރިޕޯޓަކަށް އަޅުގަނޑަށް މި ރިޕޯޓް ވެގެން މިދިޔައީ. އިނގޭތޯ ހާއްސަ ގޮތެއްގެ ރިޕޯޓުގަ ފާހަގަކުރަން ގިނަ ކަންތައްތަކަކީ ނުކޮށް ދޫކޮށްލާވަރު ކަންކަމެއް ނޫން. ދެން އެކަމަކު މި ރިޕޯޓާ ބެހޭ ގޮތުން އެންމެ ރަނގަޅަށް އިންސާފް ކޮށްލެވޭނީ އަޅުމެންނާއެކުގަ ހަމަ ސްޓޫޑިއޯ ވަޑައިގެން ފާތުމަތު ނަޖީބް މެހެމާނުން އެކަން ކޮށްލެވޭނީ. އަނީ ފާތު މި ރިޕޯޓާ ބެހޭ ގޮތުން އެއްޗެއް ދަންނަވާނަމަ އެބައޮތްތޯ އެއްޗެއް އިތުރުކޮށްލަން ބޭނުންވާ؟ ހަމަ ރިޕޯޓަށް ބުނެލަން ތި ވަރަށް ފުރިހަމައޭ. އަޅުން މި ދައްކާ ވާހަކަޔަކީ މި ގައިޑް ރަނާސްގެ ވާހަކަ. އެ އަޅުމެން އަސްލު ހަގީގަތުގަ އަޅުމެންގެ ބޮންޑު ވަރަށް ވަރުގަދަވާ ކަމެއް. އެ ގައިޑް ކޮށްދޭ މީހާޔާ އަޅުނޑާ ދޭތެރޭގަ ނުވަތަ މި ހަމަ އެގޮތަށް ގައިޑް ކުރާ ކޮންމެ ބޭފުޅަކާ އެ އެތްލީޓަކާ ދޭތެރޭގަވެސް ވަރަށް ބޮޑު ވަރުގަދަ ގުޅުމެއް އުފެދިގެންދޭ. އަދި އެކަކު އަނެކަކަށް އިތުބާރު ވަރަށް ވަރުގަދަ. އަސްލު ހަގީގަތަށް ތެދަށް ބުނާނަމަ، ދުވަސްކޮޅަކު އެހެން ދުވެލުމަށް ފަހު ދެމީހުންނަށް ވަރަށް އަވަހަށް ދެމީހުންގެ ކެމިސްޓްރީ ދަސްވާނެ. ވަރަށް ފަސޭހަވޭ މަސައްކަތް ކުރަން ވެސް. އަނެއްހެން ރިޕޯޓުގައި ފާހަގަކޮށްލި ގޮތަށް މަސައްކަތުގެ މައިދާނުގަ ވެސް ސެލްފް ކޮންފިޑެންސް ބިލްޑުވުމާ، އަދި އެހެން މީހުނާ މުއާމަލާތު ކުރާއިރުގަ އެންމެ ފަސޭހައީ ކޮން ގޮތްތަކަކުންކަން އެންމެ ސިމްޕަލްކޮށް. މިސާލަކަށް ބުނާނަމަ، ރިޕޯޓްގެ ސެ ފާހަގަކޮށްލީތަ؟ އަޅުމެން މި ބޭނުން ކުރަނީ މިސާލަކަށް އަޅުގަނޑު އާއްމުކޮށް ބުނާނެ ކަނާތަށް ވާތަށް އަޅާ ގޮތަށް އެހެން. މިހާރު ބައެއް ކުދިންނަށް ދިވެހިން ވާހަކަ ދައްކަން އުނދަގޫވާތީ ލެފްޓް ރައިޓް ބުނާއިރު ބުނާ އޭ ދިވެހިން ބުނާއިރުގަ ކަނާތަށް ބުނަންވީމަވެސް އެބަ ބުނޭ ވާތަށޭ ބުނެފަ އުހު ކިޔާ ބަދަލުކޮށްލާ. އެކަހަލަ ހާލަތެއް އަޅުގަނޑު ދުވަން ތިބޭއިރު އަންނާނެ އުނދަގޫތަކެއް. އެހެން އެކަ ދެބޭފުޅުންގެ އެ ބޭނުންކުރާ ލެންގުއޭޖް އަދި މިސާލަކަށް އަނގަބަހުން ނުބުނި ކަމުގަ ވިޔަސް މޫވްމަންޓުން ވެސް ހުންނާނެ ހަމަ މި މޫވް، އަނެއް ފައި އުފުލަން ޖެހޭ ތަންތަނުގަ ފައި އުފުލަން ޖެހޭ ކަމަށް ނުވަތަ އަޑިއަށް ދާކަން ވަންޏާމު ތިރިއަށް ދާކަން އިހުސާސް ކޮށްދެވޭނެ. މޫވްމަންޓުން ވެސް އެބަ ގެނަވޭ. ދެން އަޅުމެން އަތުގަ ގުޅުވާލާފައި އިންނަ ޓެދާއިން އެއްކޮޅަށް ދަމާލީމަ ނޫނީ ވާންކޮށްލީމަ އޭގެ މާނައަކީ ކައިރިއަށް އަންނާށޭ. ދުލެއް ދިނީމަ ކުޑަކޮށް އަނެއް އަޅުގަނޑު ހުރި ފަރާތުން ކުރިއަށް ޖެހިލާށޭ. އެކަހަލަ އެއީ ހަމަ އެ ގައިޑް ރަނާޔާ ދެ މީހުން ވަރަށް ބޮޑަށް ވާހަކަ ދައްކައިގެން އެ ނިންމާ ކަންތައްތައް. ނިންމާލާއިރު ބައެއް ބޭފުޅުން މިސާލަކަށް އަޅުގަނޑު ކައިރީ އަޅުގަނޑު މިހާރު އަޅުގަނޑު މި ދުވަނީ 11 ވަނަ ގައިޑް ރަނާޔާ އެއްކޮށް. އެހެން ވަރަށް ތަފާތު އެކްސްޕީރިއެންސްތައް ކުރެވުނު. އެއްބައި ބޭފުޅުން ނިންމާލާއިރު އަތް ތިރިއަށް ދޫކޮށްލާނެ، ދެޓް މީންސް ފިނިޝް އޮފް ކުރަނީ. އަނެއްބައި މީހުން ބުނާނީ އަނެއް ނިންމާލަނީއޭ، ފިނިޝިންއޭ، އެގޮތަށް ކޮމާންޑް އަންނާނެ. އެކަހަލަ ބައިވަރު ޓެކްނިކްސްތައް އަންނާނެ. މިސާލަކަށް ބަމްޕައެއް އަންނަންޏާ ވެސް މަގުމަތީގަ ދުވިއިރުގަ، ލޯންގް ޑިސްޓެންސް ދުވިއިރުގަ ހަމަ އެގޮތަށް ފާހަގަ ކުރާނެ. މިސާލަކަށް ބަމްޕައެއް އަންނަންޏާމު ޓޫ ސްޓެޕް އަހެޑްކޮށް ބުނާނެ ބަމްޕައެއް އެބައާދޭ. ދެން އެހިސާބުން ބަމްޕަ އަންނަ ވާހަކައެއް ނުބުނާނެ. އެހިސާބުން އަޅުގަނޑު އިންނާނީ މައިންޑް ރެޑީގަ އެ ބަމްޕަ އަންނާނެ ކަމަށް. ކިހިނެއްކަން ދެން ސްޓެޕް އަޅާނީ. އެގޮތަށް ޓާން ކުރަންވީމަވެސް އެ ފަޅިއަކަށް ބުނެލާނެ ތަންކޮޅެއް ކުރިން. މިހާރު ގާތްގަނޑަކަށް މި 20އަކަށް ފިޔަވަޅު އަޅާލާއިރު އަހަރެމެންނަށް ޓާން ކުރެވޭނެ. ނޫނީ 3 ފޫޓްސް އެބައިންނޭ ޓާން ކުރަން. އެ ކޮން ފަޅިއެއްކަން. އޭރަށް އެހިސާބުން ދެން އެތަނުން ކާވް ކުރާއިރު އަސްލު ވާގޮތަކީ ޖެހިގެން އަންނަ މީހުން ވެސް ކާވް ކުރަން އަނބުރާއިރުގަ ކޮންމެސް ވަރަކަށް އަހަރެމެން ލޭނުން ބޭރުވެލާ ގޮތެއް ވާނެ. ނޫނީ ވަރަށް ކްލޯޒް ވާނެ ޖެހިގެން އިންނަ ލޭންއާ. އޭގެ އެގަޑީގަ އެހެން ބޮޑަށް ފޯކަސް ކުރާނެ ހަމަ އެ ލޭން އެތެރެއިން އަނެއް ލޭންއަށް ނާރާ ދެވޭތޯ. އެކަހަލަ ވަރަށް ބައިވަރު ހުނަރުތައް ވެސް އަނެއް މީހާއަށް ވެސް ދަސްވެގެން ދާނެ. އަމިއްލަ ދިރިއުޅުމުގަ އެ ބޭފުޅާއަށް ވެސް ލިބިގެން ދޭ. އަޅުގަނޑަށް ކުރެވުނު އެކްސްޕީރިއެންސްގަ މި 11 ވަނަ މީހާއެކު އުޅޭ އިރުގަ ހަމަ ވަރަށް ގިނަ ކުދިން ފާހަގަކުރި އެގޮތުން ވަރަށް ބައިވަރު ކަންކަން ދަސްވިއޭ މީގެ ތެރެއިން. އަމިއްލަ ނަފްސަށް އިތުބާރު ލިބުނޭ. އެކަހަލަ ވަރަށް ބައިވަރު މި ރިޕޯޓް އަސްލު ވަރަށް ފުރިހަމަ ރިޕޯޓެއް ކަމަށް އަޅުގަނޑަށް ގަބޫލުކުރަނީ. ވަރަށް ބައިވަރު ދިރާސާކޮށްފަ ހުރިކަން ވެސް އެބަ ގަބޫލުކުރެވޭ. ފުދޭވަރަކަށް ފަހުން ކޮށްފަ ހުރި މަސައްކަތްތައް ވެސް ރިޕޯޓްގެ ތެރޭގަ އެބަހުރި ހިމެނިފަ. އެހެން ވަރަށް ރަނގަޅު ދިރާސާއެއް ރިޕޯޓަކީ. ނަޖީބް، ދެން މި އެ ފާހަގަކުރެއްވި ގޮތަށް މި އެއްގޮތަކަށް ވެސް މިހެން އަދި ނޭނގޭ ފަރާތެއް ތިބެދާނެ މި ކަހަލަ ދުވުންތަކުގަ ގައިޑް ކޮށްދޭން. އެހެންތޯ؟ އެހެންވީމަ މި ދުވުމުގަ ކިހިނެއްބާ އެހެން ނޭނގޭ ފަރާތަކަށް ކިޔާދިނުމާ އެކަންކަން ހިނގާނެތޯ؟ އަޅުގަނޑުމެން މީގެ އެންމެ ބޮޑު އެހީތެރިކަން މި ލިބެނީ އައިކެއާގެ ފަރާތުން. ދެން އައިކެއާ ގުޅިގެން އަޅުގަނޑު މީތި މި ހިންގާއިރު ވެސް އެހީތެރިކަން ދީގެން ކުރާއިރު ވެސް އެ ފަރާތްތަކުން ވެސް އަޅުގަނޑުމެން މި ކޯޗުންގެ ގޮތުގަ ތިބެގެން އިރުޝާދު ދޭނެ. އިނގޭތޯ؟ އެ ދުވަހު ފުރަތަމަ ހަމަ މިސާލަކަށް އެ އޮންނަ ދުވަހު ހަމަ ވަގުތުން ވަގުތުން ދުއްވައިގަންނަނީކީއެއް ނޫން. އިނގޭތޯ؟ އެ ކުރީބައިގަ ހަމަ އެންމެން އެއްތަނަކަށް ގެންގޮސްގެން އެންމެންނާ މަޝްވަރާ ކޮށްފަ އެންމެންނަށް އެ ގައިޑް ދީފަ އެ ހިސާބުން މި ކަން ކުރެވޭނީ. ކުއްލިއަކަށް އެ ދުވަހުން އެ ދުވަހަށް އެ ފޮތިގަނޑު އަޅުވާ ދެ މީހުން ގުޅިގެން އެކަން ކުރާއިރު، އެ ދެންމެ ފާތުންގެ ވާހަކަ ސޭ ބުނިހެން ރިޕޯޓުގަސް ފާހަގަކޮށްލެވިހެން މައުލޫމާތެއް ނުދީ ކުއްލިއަކަށް އެފަދަ ކަމެއް ކުރަންވީމަ އުނދަގޫތަކެއް އަންނާނެ. އެ މައުލޫމާތު އިރާދަކުރެއްވީމަ އަޅުގަނޑު ފޯރުކޮށްދޭނަމޭ އެންމެންނަށް މި ބައިވެރިވިންގެ އަދަދާ ހުރިހާ އެއްޗެއް ބަލާފަ އިރާދަކުރެއްވީމަ ތަނަކަށް އެއްކޮށްގެން ނަމަވެސް އެ މަސައްކަތް ކުރާނަމޭ އަޅުގަނޑުމެން ކޮށްފަ ދުވުން ކުރިއަށް ގެންދަން. އަޅުގަނޑު ހަމަ އެޑްކޮށްލާނަން. މި އަޅުމެން މިހާރު މިއަންނަ ހަފްތާ ތެރޭގަ އަޅުމެން ޕެރަ ސްޕޯޓް ކްލަބުން ހަމަ ކޯޗްގެ ބެލުމުގެ ދަށުން މިހާރު ރަޖިސްޓްރީވެފަ ތިބި ބޭފުޅުންނާ އެއްކޮށް ޓްރޭނިން ފައްޓާނެ. ދެން އޭގެ އިތުރުން ހަމަ މިހާރުވެސް ފުރުސަތު ހުޅުވާލާފަ އަދި މިއޮތީ އަޅުމެން ދެތިން ދުވަހެއްގެ ތެރޭގަ އެކަމަކު އަޅުމެން ރަޖިސްޓްރޭޝަން ކްލޯޒް ވާނެ. އޭގެ ފަހުން ދެން ހުރިހާ ބޭފުޅުން މި އީދު ބަންދަށް ފަހު އަޅުމެންނަށް މި ލިބެނީ ހުރިހާ ބޭފުޅުން ވެސް ތަންތަނަށް ފުރާވަޑައިގަންނަވާނެ. އެހެންވީމަ މިކޮޅަށް އެނބުރި ވަޑައިގެންނެވީމަ އަޅުމެން އެ ބޭފުޅުންނަށް ހަމަ ނަޖީބް ފާހަގަކޮށްލި ގޮތަށް މައުލޫމާތު ދިނުމަށްފަހު ހަމަ ޓްރަޔަލްއެއް ހުޅުމާލޭ އެކުވެނި ޓްރެކްއަށް ބާއްވާލާފަ ދެން އަޅުމެން އަނެއް މި ފަސްވަނަ ދުވަހު މި އޮންނަނީ އަނެއް ހުޅުމާލޭގެ ސެންޓްރަލް ޕާކުގަ މަގުމަތީގަ މި ދުވަނީ. މާބޮޑު ދުވުމެއް ނޫން. މި އަޅުމެން މި ދުވަނީ 2 ކިލޯމީޓަރު. އެހެންމަ އަޅުމެން އަޅުގަނޑު ހިތުން ފުރަތަމަ ފަށައިގަންނައިރު މި ހިސާބުން ފަށައިގަނެގެން ކަންނޭނގެ ކުރިއަށް އޮތްތަނުގަ އަޅުގަނޑު ވަރަށް ބޮޑަށް އުއްމީދު ކުރަން އަޅުމެންނަކީ ވެސް ދިރާގު ރޯޑް ރޭސް، އުރީދޫ ކަލަރަން ކަހަލަ އެއްޗެހީގަ ބައިވެރިވާ ބޭފުޅުން ކަމަށް ވާތީވެ. އެފަދަ ދިގު ދުވުންތައް ރާއްޖޭގަ މުޅިން އަލަށް ކުރާ ކަމެއްވީމަ މީހުން އެބަޖެހޭ މިއަށް ހޭލުންތެރި ކުރަން. މީ އަޅުމެން ފެށުމެއް. ﷲ އިރާދަކުރެއްވިޔާ އަޅުމެން ވެސް ރިޕޯޓުގަ ފާހަގަކުރި ގޮތަށް ހާފް މެރެތަން އަދި މެރެތަން ދުވާ ކުދިން މިތަނުން ފެނިގެން ދާނެ. އެފަދަ ގައިޑް ރަނާސް އަޅުގަނޑުމެންނަށް ބިލްޑް ކުރެވިއްޖިއްޔާ ވަރަށް މަދު ގައިޑް ރަނާސް. އެހެންމަ އަޅުގަނޑުމެންނަށް އުއްމީދު ކުރެވެނީ މި ބްލައިންޑް ފޯލްޑް ރަންއަކީ މި ފެށުމެކޭ. އިރާދަކުރެއްވިޔާ ކޮންމެ އަހަރަކުވެސް އަޅުމެންނަށް މީހުންގެ އެއްބާރުލުން ލިބޭ ކަމަށްވަންޏާ މިކަން ކުރިއަށް ގޮސް އަޅުމެންނަށް މި މުޖްތަމަޢުގަ އަޅުމެން މި ކުރާ ތަޖުރިބާ ކުރެ އަދި ނުކުޅެދުންތެރިކަން ހުރި ފަރާތްތަކަކީ ބޭނުންތެރި ބައެއްކަން ގަބޫލު ކުރެވޭ ފަދަ ބަޔަކަށް ވިސްނުންތައް އެބޭފުޅުންނަށް ދެއްވާނެ. މީގެ ތެރެއިން އަޅުމެން މި ބިލްޑް ކުރާ ރިލޭޝަންޝިޕާ މި އަމިއްލަ ނަފްސަށް ހޯދާ އިތުބާރުގެ ތެރެއިން. އެހެންވީމަ ވަރަށްވެސް މުހިންމު ވާހަކަތަކެއް ތި ފާހަގަކުރެއްވީ. އަޅުމެންގެ ދުޢާއަކީ ހަމަ ތިބޭފުޅުން ތި ކުރަމުން ގެންދާ މަސައްކަތުގަ ބަރަކާތް ލެއްވުން. އިނގޭތޯ ހާއްސަ ގޮތެއްގަ ތިބޭފުޅުން ތި މި ކުރާ މަސައްކަތަކީ މި އަޅުމެންނަށް ދެން ރިޕޯޓް ވެސް އަޑުއަހާލީމަސް އެނގެން ގޮއްސި އިނގޭތޯ މިކަންކަމުގަ ހުރި ދަތިތަކާ އުނދަގޫތަކާ އަދި މިކަންކަމުގަ މި މީހަކަށް ވެއްޖެ އެ ލިބިގެންދާ އަނެއް ޔަގީންކަމާ އިތުބާރު މިކަންކަމުގެ ތެރޭގަ މީހެއްގެ އަމިއްލަ ނަފްސަށް ބެލި ކަމުގަ ވިޔަސް ނުވަތަ އަނެކާޔަށް އެމީހަކު ބަރޯސާވާން ބެލި ކަމުގަ ވިޔަސް ގިނަ ކަންތައްތަކެއް މިކަމުގަ އެބަ އަނެއް ރަނގަޅު އަހުލާގީ މިންގަނޑުތަކެއް މީގަ މީހަކަށް އެބަ ދަސްވެގެން އެބަދޭ. އަޅުމެން ދެން ނިންމާލުމުގެ ކުރިން ހަމަ އަނެއް މި ފަހު ބަހެއް ދަންނަވާލަން ހަމަ ނަޖީބް ކީކޭތޯ ކޮބާތޯ ފާހަގަކޮށްލަން އޮތް އެއްޗެއް؟ އަޅުގަނޑު ހަމަ މި އެންމެ ފަހު ޖުމްލައެއްގެ ގޮތުގަ ހިއްސާކޮށްލަން ބޭނުން. މިއޮތީ ވަރަށް ބޮޑު ފުރުސަތެކޭ. މި ތަޖުރިބާއެއް ކޮށްލަން، އަނެކާއަށް އެހީތެރިކަން ދޭން، އަނެކާއަށް ތިމާޔާ ގުޅުވާދޭ، ގުޅުވާލުމަކަށް ބަރޯސާވުމެއް ވެސް ލިބިގެން އަންނަ ފުރުސަތެކޭ. ހަމަ މީގަ ބައިވެރިވެލައްވާށޭ. މީ ރާއްޖޭގަ މިގޮތުން ބާއްވާ ފުރަތަމަ އިވެންޓަށް ވެފަ. އަޖުމަ ބަލާލަން ވެސް މީގަ ބައިވެރިވުން ވަރަށް މުހިއްމު. ތަޖުރިބާއެކޭ، ރަނުގެ ފުރުސަތެކޭ. އަވަހަށް ބައިވެރިން އަދަދު ކޮންމެ ހަމައެކަނި އެންމެ މީހެއް ނޫން ޕެއާއަކީ. ޕެއާއަކަށް މި ވަނީ ދެ މީހުން ބައިވެރިވެ. މީގެ އެ ދެ މީހުންނަކީ ޕެއާއެއް ގޮތުގަ އަޅުގަނޑު މާނަ މި ކުރަނީ. ހަމަ އޭގެ ތެރެއިން ވެސް އެބަ އާދޭ. މިސާލަކަށް މީހަކު އިޚްތިޔާރު ކުރާއިރުގަ ވެސް އެއީ އެއް ފެމިލީއެއްގެ އެއްބަނޑު ދެބެން ކަމުގަ ވިޔަސް އެ ދެބެންގެ ގުޅުން ވެސް ވަރުގަދަވެގެން ދާނެ. އެމަ އެގޮތަށް ބަލާފަ އަދި ދެ ރައްޓެހިން ކަމުގަ ވެއްޖަމަ އެ ދެ މީހުންގެ ގުޅުން ވެސް އޮންނާނެ. އެކަކު އަނެކަކަށް ދޫކޮށްލާއިރުގަ އެ ކަމުގަ ތިސާނަމިޔާ ހުރިހާ ކަމެއް އެ ވަގުތުން ފެށިގެން އިންނާނެ އަނބިމީހާ ދޫކޮށްލާ. އެމަ އެ ދެމެދަށް މިއަސް މި އަންނަ މި ގުޅުމަށް ވެސް ވަރަށް ބޮޑު ފުރުސަތަކަށް ވެގެން މީތި މި އެބަދޭ. އެމަ މި ރަނުގެ ފުރުސަތުގެ ބޭނުން ހިފުން ހަމަ އެންމެންނަށް ވެސް އަޅުގަނޑުމެންގެ އުއްމީދަކީ. ތިބޭފުޅުން ތި ކުރައްވަނީ ހަމަ ވަރަށް އަގުހުރި މަސައްކަތެކޭ ދަންނަވާނެ. އެހެންތޯ؟ ތިބޭފުޅުން ހަމަ ތި މަސައްކަތަށް އަޅުމެންގެ ފަރާތުން ހަމަ ވަރަށް ބޮޑަށް ސާބަސް ދަންނަވަން. އިނގޭތަ؟ އާދެ، އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން އޮތީ ނިންމާލަމުން ވެސް މި އަޅުން ވަރަށް ބޮޑަށް މި ޕްރޮގްރާމްގެ ޕްރޮޑިއުސަރ އަދި ތިބޭފުޅުން އަޅުމެންނާ އެއްކޮށް މުޅި މުޖްތަމަޢަށް މި އަޑު ގެނެސްދޭތީ އަޅުން ވަރަށް ބޮޑަށް އެކަން އެޕްރިޝިއޭޓް ކުރަން. އަދި ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވާލަން. ދެން އަޅުން ހަމަ ނިންމާލަމުން ވެސް ބުނެލަން އޮތީ މީގަ ޕެއާއަކަށް މިވެނި ކޮންމެހެން ނުކުޅެދުންތެރިކަން ހުންނަ މީހާއެއް ނޫނޭ ވާންޖެހެނީ. ތި ދެ ބޭފުޅުންނަށް ވެސް އެބަ ދުވެވެޔޭ. އެހެން ތި ދެ ބޭފުޅުންގެ އޮތް ގުޅުން ވަރުގަދަ މިންވަރު ބަލާލަން ލިބޭ އޮޕޮޗުނިޓީއެކޭ މީ. ހަމަ ހުރިހާ ބޭފުޅުން ވެސް ޖޮއިން ކޮށްލައްވާށޭ. އަޅު އުއްމީދު ކުރަނީ އަންނަ މަހު 5 ވަނަ ދުވަހު ވަރަށް ގިނަ ބޭފުޅުންނާ އަޅުމެންނާ ބައްދަލުވާނެ ކަމަށް ދުވުމުގެ ތެރެއިން. އެހެން އަޅުން ހަމަ ވަރަށް ބޮޑަށް އަދިވެސް އެއްފަހަރު ހަމަ ޝުކުރު ދަންނަވާލަން އަޅުމެން މި ކުރާ މަސައްކަތުގަ ތިބޭފުޅުން ތި ދެއްވާ އެއްބާރުލުން ފާހަގަކޮށް އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ފާތުން. ޝުކުރިއްޔާ.